వెల్కమ్ టు YOYO టీవీ. ఆధునిక కాలంలో 190% మంది జనాలు అలారం పెట్టుకుంటేనే పొద్దున్న నిద్రలేస్తుంటారు. ఎక్కడో ఒక చోట మాత్రమే అలారం అవసరం లేకుండానే ఉదయం 6 గంటలకు నిద్రలేస్తారు. గతంలో ప్రత్యేకంగా అలారం గడియారాలు ఉండేవి. ఇప్పటికే అలారం గడియారాలు వస్తున్నాయనుకోండి, కానీ వాటిని ఎవరు ఉపయోగించడం లేదు. అయితే ఇప్పటికీ చాలా మందికి తెలియని విషయం ఏంటంటే, క్రీస్తు పూర్వం కూడా నిద్ర లేవటం కోసం అలారం క్లాక్లను వాడేవారని. కాకపోతే అవి ఇప్పుడు మనం వాడేంత అధునాతనంగా ఉండేవి కావు, కానీ అవి అప్పట్లో జనాలకు బాగానే పనికొచ్చాయని కొంతమంది నిపుణులు చెప్తుంటారు. మరి అలారం ఎలా పనిచేసేది, దాన్ని ఎవరు తయారు చేశారనే విషయాలను తెలుసుకుందాం. క్రీస్తు పూర్వం 428 నుంచి 348 మధ్య కాలానికి చెందిన గ్రీకు తత్వవేత్త ప్లేటో ఈయన ఎన్నో పరిశోధనలు చేశారు. అందులో భాగంగానే ప్లేటో నీటితో నడిచే ఓ వాటర్ అలారం క్లాక్ ను అప్పట్లోనే తయారు చేశారు. మరి ప్లేట్లో ఈ క్లాక్ తయారు చేయాలనే ఆలోచన ఎలా పుట్టిందనే విషయానికి వస్తే, ప్లేటో దగ్గర విద్యను అభ్యసించే విద్యార్థి ఒకతను విపరీతంగా నిద్రపోయేవాడట. టైముకు నిద్ర లేచేవాడు కాదట. దీంతో ప్లేటో విసుగు చెంది అతని కోసమే ఆ వాటర్ అలారం క్లాక్ ను తయారు చేశాడట. అందులో పలు రకాల పాత్రలో ట్యూబులు ఉంటాయి. ట్యూబుల ద్వారా నీరు పాత్రలో నెమ్మదిగా పడుతుంటుంది. నిర్దిష్టమైన సమయం తర్వాత పాత్ర నిండి దానికున్న రంధ్రాల ద్వారా ప్రత్యేకమైన సౌండ్ వస్తుంది. టీ కాచుకునే కెటిల్స్ విజిల్ వేస్తాయి కదా, సరిగ్గా అలాంటి సౌండ్ వస్తుంది. దీంతో ఆ చప్పుడుకు ఎంత గాఢ నిద్రలో ఉన్నా కూడా వారు నిద్రలేచేవారట. ఈ విధంగా ప్లేటో అలారం క్లాక్ ను తయారు చేశారు. అయితే ఆ వాటర్ అలారం క్లాక్ కు అప్పట్లో ప్రజాదరణ బాగానే లభించింది. అయితే ప్లేటో తర్వాత క్రీస్తు పూర్వం 285 నుంచి 222 సంవత్సరాల మధ్య కాలంలో జీవించిన ఈజిప్ట్లోని అలెగ్జాండ్రియాకు చెందిన స్టెసిబియస్ అనే గణిత శాస్త్రవేత్త కూడా ఓ అలారం క్లాక్ ను తయారు చేశాడు. అందులోనూ అతను నీటిని ఉపయోగించాడు. కొంత నిర్దిష్టమైన సమయం తర్వాత ఆ క్లాక్ లో నీళ్లు జల్లు రూపంలో కిందకు పడతాయి. దానివల్ల సౌండ్ వస్తుంది. అయితే మొదట్లో ఆ సౌండ్ అంత పెద్దగా వినిపించేది కాదు. దీంతో స్టెసిబియస్ దానికి మార్పులు చేసి పెద్ద సౌండ్ వచ్చే విధంగా మళ్ళీ వాటర్ అలారం క్లాక్ ను రూపొందించాడు. దీంతో ఆ క్లాక్ ను కూడా జనాలప్పట్లో బాగానే వాడారు. ఇక పురాతన చైనీయులు ఒక డ్రాగన్ ఆకారంలో ఉన్న పరికరానికి దారాలను, అగరబత్తీలను, గంటలను జత చేసేవారు. అగరబత్తీలు నిర్దిష్టమైన సమయం పాటు మండేవి. అవి పూర్తిగా మండాక దారాలు తెగి వాటికి అమర్చబడిన గంటలు మోగేవి. దీంతో ఆ చప్పుడుకు నిద్ర లేచేవారు. ఇలా రకరకాలుగా పూర్వం అలారం క్లాక్లను తయారు చేసుకుని వాడేవారు. కానీ ఇప్పుడు మనకు అంత కష్టపడాల్సిన అవసరం లేకుండానే అలారంలు పెట్టుకునే అవకాశం లభించింది. అయినా చాలా మంది ఉదయం అలారంలు పెట్టుకుని కూడా టైంకు నిద్ర లేవటం లేదు. మారుతున్న జీవన శైలి వల్లే ఇలా జరుగుతోంది. ఇలాంటప్పుడు నియమాలను పాటించడంలో మన పూర్వీకులే బెటర్ అనిపిస్తుంటుంది. ఫైనల్ గా పూర్వతత్వవేత్తలు వారి తెలివిని ఉపయోగించి అప్పుడున్న టెక్నాలజీ పరంగా ఈ వాటర్ అలారంలను తయారు చేసి వాడుకున్నారు.